އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ ހުސެން ޢަލީ. އަޅުގަނޑު މި ހޮސްޕިޓަލަށް ދުރުވީ ކަރުގެ ސީއެލް-އެންޑޮސްކޯޕީ ހަދާލަން ވެގެން ރާއްޖެ މިކޮޅަށް ދުރުވީ، ރާއްޖެ ނެހެދޭތީވެ. ދެން ހޮސްޕިޓަލަށް ދުރުވީ މި މަހުގެ ދެވަނަ ދުވަހު. އަޅުގަނޑު ދެވަނަ ދުވަހު ހޮސްޕިޓަލަށް، އަޅުގަނޑަށް ރެކޮމެންޑޭޝަން ލިބުނު އަޅުގަނޑު އޮފީސް ފްރެންޑެއްގެ ފަރާތުން. ދެވަނަ ދުވަހު އަޅުގަނޑު ހޮސްޕިޓަލަށް އައިސް ޑޮކްޓަރަށް ދައްކާފަ، ތިންވަނަ ދުވަހު އަޅުގަނޑު އެޑްމިޓްކޮށް، އޮޕަރޭޝަން ކޮށްފަ، މިއަދު އަޅުގަނޑު ދޫކޮށްލާނެ. މިއަދު މީ އަނެއް ތިންވަނަ ދުވަސް، މިއަދު އަޅުގަނޑު ދޫކޮށްލާނެ. ދެން އޯވަރޯލް ހުރިހާ ޑޮކްޓަރުން ވެސް އަޅުގަނޑަށް ކޮންސަލްޓް ކުރި ޑޮކްޓަރސް ވަރަށް ޑީޓެއިލް އަޅުގަނޑު ހުރިހާ އެއްޗެއް ކިޔާދީ، އަނެއް ހޮސްޕިޓަލްގެ ނަރުހުންނާ، ހޮސްޕިޓަލް އޯވަރޯލް ހުރިހާ ސްޓާފުން ވެސް ވަރަށް ރަނގަޅު އަޅުގަނޑަށް ކަންތައްތައް ކޮށްދިން. ހޮސްޕިޓަލް ސާފުތާހިރުކަމާ ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑު ވަރަށް ރެކޮމެންޑް ކުރަން މި ހޮސްޕިޓަލް ހުރިހާ ދިވެހިންނަށް ވެސް. ހޮސްޕިޓަލުގެ ހުރިހާ ކަމެއް ވެސް ވަރަށް ފުރިހަމަކޮށް ދިޔަކަމަށް ޝުކުރު. ހާއްސަކޮށް އަޅުގަނޑު ޑޮކްޓަރ އަނެއް ސްޓާފުން ގޮތުގަ ދިވެހި ކައުންޓަރުގަ ތިއްބަވާ ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އެ މީހުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ލިބުނު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ހޮސްޕިޓަލުގެ ހުރިހާ ފަރާތްތަކަށް، and really recommend this hospital for everyone. Thank you.